안녕하세요, 태지쌤입니다. 제가 요새 동영상 제작할 일이 많아서 이 제품을 사용해 보게 되었습니다. 박스에는 아이폰과 아이패드에서 사용할 수 있는 마이크로폰이라고 소개되어 있습니다. 박스를 한번 열어볼게요. 구성품은 단출합니다. 마이크 몸체인데요. 메이드 인 오스트레일리아입니다. 그리고 이건 마운팅인데요. 흔들리지 않게 잡아주는 역할을 합니다. 그리고 털 재질의 윈드실드, 그리고 가이드 책이 있습니다. 다행히도 한국어로도 표기가 되어 있습니다. 이 마이크에서 이 부분이 바로 출력잭인데요. 이 부분을 스마트폰에 끼워서 사용을 합니다. 그리고 이 부분은 헤드폰 출력 소켓인데 헤드폰 단자를 여기에 끼우면 헤드폰으로 소리를 들을 수 있습니다. 저는 제가 주로 사용하는 LG 스마트폰인 넥서스 5X로 테스트해 보도록 하겠습니다. 과연 안드로이드에서도 그것도 삼성폰도 아닌 LG 스마트폰에서 잘 작동할까요? 제가 동일한 문장으로 테스트를 해봤습니다. 첫 번째는 이 제품을 사용해서 녹음을 해봤고, 두 번째로는 이 제품을 사용하지 않고 이 스마트폰 자체로 녹음을 해봤습니다. 먼저 이 제품을 사용했을 때 녹음된 거를 한번 들려드리도록 할게요. 태지쌤 구독과 좋아요 많이 눌러주세요. 자, 이거고요. 이번에는 이 제품을 사용하지 않았을 때. 태지쌤 구독과 좋아요 많이 눌러주세요. 자, 차이점이 느껴지시나요? 한번 더 들어볼게요. 태지쌤 구독과 좋아요 많이 눌러주세요. 이게 이 제품을 사용한 거고요. 태지쌤 구독과 좋아요 많이 눌러주세요. 이게 오리지널입니다. 결국 아이패드나 아이폰이 아니어도 안드로이드 스마트폰에서도 사용을 했을 때 사용이 가능합니다. 이제 저희 느낌은 실내에서 이제 사용했을 때는 음질에서 큰 차이를 느끼진 못했고, 대신 명확한 건 이 제품을 사용하면 확실히 더 큰 소리로 녹음이 됩니다. 그건 제가 아무리 막귀라도 차이점이 명확했습니다.